సబ్స్క్రైబ్ చేసేటప్పుడు పక్కనే ఉన్న గంట సింబల్ ను నొక్కి యాక్టివేట్ చేసుకోండి. ఆల్రెడీ సబ్స్క్రైబ్ చేసిన వాళ్ళు కూడా దయచేసి బెల్ బటన్ ను యాక్టివేట్ చేసుకోండి. మనకు అందుబాటులో ఉన్న ఆహార పదార్థాల్లో కొన్ని శృంగార శక్తికి ఏ విధంగా దోహదం చేస్తాయో అందరికీ తెలిసిందే. నిర్దిష్టమైన ఆహారం తినడం వల్ల స్త్రీ పురుషులిద్దరిలోనూ శృంగార సామర్థ్యం పెరుగుతుంది. దీంతో వారు ఆ కార్యంలో చాలా చురుగ్గా పాల్గొంటారు కూడా. అయితే కొన్ని రకాల ఆహార పదార్థాలు మాత్రం శృంగార సామర్థ్యాన్ని ఏమాత్రం పెంచవు సరికదా, ఉన్న సామర్థ్యాన్ని తగ్గించే పనిచేస్తాయి. అప్పుడు జంటలో ఏ ఒక్కరికి కూడా దానిపై ఆసక్తి కలగదు. ఈ క్రమంలో అలా శృంగార సామర్థ్యాన్ని తగ్గించే ఆహార పదార్థాలేంటో ఇప్పుడు తెలుసుకుందాం. మైక్రోవేవ్ పాప్కార్న్. పాప్కార్న్ సహజంగా మంచి ఆహార పదార్థమే. అందులో ఫైబర్ ఎక్కువగా ఉంటుంది, చాలా మేలు చేస్తుంది. కానీ దాన్ని సహజ సిద్ధంగా చేస్తేనే ఆ ఫలితం ఉంటుంది. అలా కాకుండా మైక్రోవేవ్ ఓవెన్ ద్వారా తయారు చేసిన పాప్కార్న్ తింటే మాత్రం అది చేటు తెస్తుంది, శృంగార వాంఛను సామర్థ్యాన్ని తగ్గిస్తుంది. ప్రధానంగా పురుషులపై దీని ప్రభావం ఎక్కువగా ఉంటుంది. చీజ్. కృత్రిమంగా తయారు చేసిన చీజ్ ను తింటే ఇక అంతే సంగతులు. ఎందుకంటే అందులో సింథటిక్ హార్మోన్లు ఉంటాయి. అవి శృంగార సామర్థ్యాన్ని దెబ్బతీస్తాయి. దాన్ని తింటే స్త్రీలలోనూ ఋతుక్రమ సమస్యలు వస్తాయి. కనుక చీజ్ మానేయడం ఉత్తమం. కొవ్వు పదార్థాలు. కొవ్వు ఎక్కువగా ఉన్న ఆహార పదార్థాలను తిన్నా అది శృంగార జీవితంపై ప్రభావం చూపుతుంది. ఎందుకంటే అలాంటి వారిలో కొవ్వు ఎక్కువగా పేరుకుపోయి అది రక్తనాళాలకు అడ్డుపడుతుందట. దానివల్ల వారిలో రక్త సరఫరా సరిగ్గా జరగదట. దీంతో శృంగార వాంఛ తక్కువగా ఉండటమే కాదు, ఆ సామర్థ్యం కూడా తగ్గిపోతుందట. కూల్ డ్రింక్స్. కూల్ డ్రింక్స్ ఎక్కువగా తాగే అలవాటున్న వారిలో కూడా శృంగార సామర్థ్యం తగ్గిపోతుందట. వారు ఆ పనిలో యాక్టివ్ గా ఉండలేరట. మద్యం. మద్యం ఎక్కువగా సేవించే వారిలో శృంగార సామర్థ్యం గణనీయంగా తగ్గుతుంది. వారిలో శృంగారం పట్ల ఆసక్తి అసలే కలగదట. సోడియం. సోడియం ఎక్కువగా ఉండే ఉప్పు, ఇతర సాల్టెడ్ ఆహార పదార్థాలను తింటే దాంతో ఒంట్లో బీపీ బాగా పెరుగుతుంది. అలాంటి వారు శృంగారంలో ఎంజాయ్ చేయలేరు సరికదా, ఆ వాంఛ సామర్థ్యం కూడా తగ్గిపోతాయి. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, అందరికీ షేర్ చేయండి, కానీ సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి.